ปบกันจนสิตาย ปบจั่งใด ปบช้าง เยาะ ว่าหมาเห่าแมงอันนั้น เออ มาก็ ว้าว ว้าว ปะทุนละ แมงอันนั้นปิ้ว ว่าซั่น เออ โดดเข้าไปเลย ปะเลย ฮอบสอง อ้อ มันนี่ตึกโลด เออ ตึกงากมาแต่พุ่นนั้น จักผู้หนึ่งสิเอิ้นไผ จักไป ไผไปมัน เกือบตาย โอ้ สามโตเลย มันขึ้นไปพุ่นโลด สามโต สามโตพุ่น ตายคักบาดนี้ โอ้ เจ้าก็แล่นใส่ เจ้าคิดว่าเนื้อใหญ่เนาะ เจ้าก็ได้ คิดว่าเนื้อใหญ่ คิดว่ากว้าง จนบ่มีตับบ่มีบี จน บ่ได้การแล้วทุกคนเอ้ย มื้อหนึ่งนี่ นายพรานได้ยินเสียงฮ้องมัน สบายดี FC ทุกคนเนาะ บ่ว่าสิอยู่ภายในและต่างประเทศ มื้อนี้ก็มาพบมาพ้อกับช่องพรานจิตคนหากินเช่นเก่าเช่นเคยทุกคน หลังจากที่ว่านายพรานนี่ก็ห่างหายมานานเด้ หายหน้าหายตาเนาะ ก็ประมาณอยากเข้าอาทิตย์หนึ่งพู้นแหละ เนื่องจากว่าอันนายพรานก็คาอันนั้น คาเวียกนะ คืออันการเฮ็ดนาปีทุกคน คาหยอดข้าวเนาะ นายพรานก็ปรับแผนเฮ็ดนาปีนี้ก็ได้ ลองเฮ็ดนาหว่านเบิ่งนะ ก็บ่เคยเฮ็ดจักเทื่อแหละทุกคนเอ้ย แต่ว่าปีนี้นายพรานก็สิลองเบิ่งนะ เทื่อว่าอันมันเป็นไปได้ก็สิลองวิธีนี้เลยเนาะ ปีต่อไป มามื้อนี้ก็ไปป่าทุกคนเอ้ย เพราะว่านายพรานก็กำลังหยอดข้าวแล้วนะ มื้อนี้ลุยเดี่ยวทุกคน เพราะว่าเฮิงแล้วบ่ได้ไป อยากไปแฮง ไปก่อนพรานทองกับพรานกุ้ง เพราะว่าพรานกุ้งนี่สิขึ้นเมือนำหลังเด้ทุกคน พรานกุ้งนี่คือมื้ออื่นเพิ่นสิขึ้นนะ กับพรานทองเนาะ ส่วนนายพรานเองนี่สิล่วงหน้าไปก่อน เพราะว่าทีมงานใหญ่เฮานี่ไปก่อนแหละเนาะ ได้ประมาณ 3-4 วันแหละ บ่ทันได้ลง ก็คือเฒ่าพ่อและก็พรานเฮียงเพิ่น ตอนนี้ก็เพิ่นก็คือสิพักอยู่เถียงแหละเนาะ นายพรานก็สิขึ้นไปหาเพิ่นพู้นแหละเนาะ ไปเบิ่งมื้อนี้สิจั่งใด เพราะว่าอันหว่างเที่ยงนี่นายพรานก็ได้โทรใส่เด้ อันพวกบ่าวเฮียงขึ้นไปครัวแล่นอยู่หลังอัน หลังอะเหล่าพู้นแหละ หลังภูอะเหล่าเนาะ มันมีสัญญาณ แล้วก็นายพรานโทรเบิ่ง เพิ่นก็หมานพอสมควรเด้ทุกคน เพิ่นหมานบักหางบักเด้ เออ ประมาณ 10 ปลายโตพู้นแหละเพิ่นว่า เฮาขึ้นสิแลงๆ แน่นะ ตอนนี้ก็กำลังย่างขึ้นตีนภูนะ ช่วงนี้มันก็แดดแฮง ฝนฟ้าก็บ่ตกเนาะ หยอดข้าวก็จักสิได้กินหรือบ่แหละ โอ้ย แห้งแล้งหลายปีนี้ ดินไฮ่นาพงเป็นกุ้มๆ เลย โอ้ มื้อนี้เงียบคักทุกคน บ่ได้ยินรหัสผู้คนใด ปกตินี่ยามแลงๆ แนวนี้ ผู้คนสิมาแต่หาอยู่หากินนี่ก็หลายเนาะ มื้อนี้เงียบ เพราะว่าช่วงนี้มันแดดบ่หรือจั่งใด คือบ่เห็นคนไปป่า คือว่าแหละเนาะ ผู้ใดกะคานำเวียกนำงานหั่นแหละ เฮ็ดนาปีเนาะช่วงนี้ บางคนก็แล้วไปนำ แต่ว่าบางคนนี่ก็กำลังตกกล้าเด้ เออ ดูดน้ำทะพึดทะพืออยู่ ฝนบ่ตกบ่มีน้ำ พากันดูดน้ำตกกล้า โอ้ย ฮ้อน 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 ขนาดว่าค่ำได้นี่ ฮ้อนเอาหลายทุกคนเอ้ย ทีมงานนักล่าเฮานี่ก็อยู่นำทีมงานใหญ่เนาะ ไปนำเฒ่าพ่อเบิด มื้ออื่นนี่ก็ พรานทองนี่ก็สงสัยสิเอานักล่าเพิ่นมาคือกันหั่นแหละเนาะ เพราะว่านักล่าพรานทองนี่ก็ผ่านงานแล้วเด้ ไปฝึกแป๊บเดียว นักล่าพรานทองนี่ก็ได้ ก็คืออีโซเฟีย แล้วก็มักเบอร์ดี้เพิ่นผ่านงานแหละ เพราะว่าเพิ่นไปในเที่ยวก่อน เพิ่นก็หมานหลายแต้มได้ บักหางบักก็ได้ โอ้ย เมื่อยเด้ทุกคนเด้ อากาศก็ร้อนคักอีหลี ฝนมันบ่ตกนี่ แถวผักผู้แห้งคักแห้งแน่ โอ้ เมื่อยนะทุกคนเอ้ย บ่ได้ไปเป็นทิตย์แล้วก็เมื่อย เฮาบ่ได้ออกกำลังกายเด้ เหงื่อไหลไคลย้อยเลย ผู้บ้านเฮา แนมไปก็แห้งเออเติดอยู่เนาะ มีน้ำแต่ในหนอง ในบวกในหนองพอยังมีอยู่ อ่ะ บัดนี้เฮากะมาฮอดมอๆ ชีวิตหลังภูแล้วแหละเนาะ นั่งพักผ่อนอีกจักหน่อย พักผ่อนเอาแฮงแล้วกะเฮากะสิย่างต่อนะ ย้านมันค่ำ บ่ย้านกะค่ำแน่นอนมื้อนี้เนาะ อยากบ่อยากเฮากะต้องได้ไต่หูไต่ตาไปแหละมื้อนี้ เพื่อสิฮอดเถียงน้อยเฮา เงียบเหงาทุกคนเอ้ย มาคนเดียวเนี่ยนี่แหละ ไป บาดนี้ เพื่อสิฮอดทีมงานเฮากะ คือสิค่ำแหละ ตอนนี้กะค่อยค่ำแล้วเนาะ โอ้ แนมไปสายภูพุ้น ตัวนั้นกะสายภูทางคองได๋ ทางพี่น้องเพื่อนบ้านเฮาเนาะ กะคือฝั่งไทยนะ กะคือสิแห้งแล้งคือกันแหละทางนั้นกะนะ เบิ่งติ เนาะ เบิ่งเมฆฝนกะบ่ค่อยมีปานใด แจ้งกว้างเลย ไป บาดนี้ลุย เฮ็ดไร่แซ่นาก็ โอ้ย ลำบากทุกคนเอ้ย จักสิได้กินได้อยากหรือบ่ได๋ เฮาบ่เคยเฮ็ดกะเฮ็ดนาหว่านเนาะ เฮ็ดไปนำเศรษฐกิจหั้นแหละซุมื้อนี้ มันฝืดหลาย ตัวใดเฮาพอปรับได้กะปรับไป เพราะว่าค่าใช้จ่ายเฮามันหลายเด้ เฮ็ดไร่แซ่นานี่ บ่ว่าสิเป็นค่าปุ๋ย ปุ๋ยนี่กะแพง น้ำมันนี่กะหายากทุกคน ทั้งหายากและกะแพงอีก มันบ่คุ้มดอก เฮ็ดไร่แซ่นานี่ หันเฮ็ดจั่งใดแหละ เฮามันลูกชาวนานะ เฮาเคยเฮ็ดแต่ละปี ถ้าเฮาบ่เฮ็ดกะคิดน้อยคิดใหญ่แหละ ของคนเคยเฮ็ด ถ้าบ่เฮ็ดกะอดกินทุกคนเอ้ย งานนั้นกะเฮ็ดไป พอได้กินได้อยากนะ ได้เท่าใดกะกินไป โอ้ นายพรานลุงนี่กะมิดม้อยซอยเย็นได๋ นายพรานลุงนี่เพิ่นกะไปได้ประมาณ 3 วันแหละ จักหมานจักบ่หมาน เพิ่นไปก่อนเด้ เพิ่นหว่านข้าวแล้วก่อนนายพราน ช่วงนี้กะเฮิงแล้วได๋ บ่ได้ร่วมทางกับเพิ่น น้องหมาเพิ่นกะเก่ง คือสิหมานอยู่ดอก บ๊อบบี้ บ๊อบบี้ น้องหมานายพรานลุงเพิ่น มาแล้ว มาแล้ว เอ้อ ไปเบิ่ง สิหมานหรือบ่หมาน อันนี้ นี่ บักบ๊อบบี้ โอ้ การ ห้วย หมอนี่ลืมกันละบ่ โอ้ย จื่อกันบ่ได้แล้วบาดนี้ ห้วย จั่งใด๋เดี๋ยวนี้ฮะ จั่งซี้แหละ มาแล้ว หมานบ่แหละ โอ้ย หมานสองอัน คันว่าได้เบิดกะเป็นเจ็ดแปดโตพุ้นแหละ พอบ่ทีมงานเฮา พออยู่หั่น วานนี่เพิ่นก็ได้กะ เพิ่นว่าเจ็ดโตหักกะโตน้อยๆ แหละ เออ บ่ค่อยไปวาน เบิ่งยานี่ก็ไปเข้าดงบ่อึ บ่อนเฮาไปกับพันกุ้งหั่น ปบกันจนสิตาย ปบจั่งใด๋ ปบช้าง เยอะ ว่ามาเฮาแม่งอันนั้น เออ มาก็ ว้าว ว้าว ปะทุนละ แมงอันนั้นปิวว่าซั่น เออ โดดเข้าไปเลย ปะเลยหอบซองอยู่ อ้อ มันนี่ตึกโลด เออ ตึกงากมาแต่พุ่นนั้น จักผู้หนึ่งสิเอิ้นไผ จักไปมัน เกือบตาย โอ้ เกือบ ไล่ มันก็เจือกตายครับ โอ้ ข่อย มันฮ้อง มันแล่นลัดข่อยมา มันไล่มา โอ้ มันแล่นลัดมาพี้ เอาก็เช็ดบัดนี้ สัตว์บัดนี้มาฮ้องก็ได้ ตีกลับคืนนี่บัดนี้ เออ พอแห้งแมว เพิ่นก็ ว้าย ออกทางรถก็เอิ้นมา อู้ บัดนี้ปั๊บใกล้ๆ เออ ปังปังบัดนี้ มันก็เจือกตาย บ่ค่อยก็เจือกตาย แล่นออกนี่ นี่มันออก ใส่ ด้านชาติลูก ด้าน เออ มันก็ไปฮอดน้องอะโทกึก โอ้ มันก็เกี่ยวคืนมาพี่ก็ออกโตด้านชาติเลยโลด ไปเลย โอ้ สามโตเลย มันขึ้นไปพุ่นโลด สามโต สามโตพุ่น ตายคักบาดนี้ โอ้ เจ้าก็แล่นใส่ เจ้าคิดว่าเนื้อใหญ่เนาะ เจ้าก็ได้ ว่าเนื้อใหญ่ คิดว่ากว้าง จนบ่มีตับบ่มีบี จนอันนั้น พอแห้งยังวะ มันใหญ่โพด มันใหญ่โพด เขาให้ก็ได้เอาบ่ได้ดอก จนสิตาย บอกโลดว่านั่น เออ ขึ้นไปพุ่น อะละจ่ายเหล้าเบิดแล้วมื้อนี้หั่น เออ สองคนบ่หมู่เจ้า สองคน โอ้ ตาย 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 ใส่เบิ่งผลงานหั่นเบิ่ง นี่แหละผลงานหมดเท่านี้แหละ โอ้ คันมาได้เบิดก็เป็น 10 พุ่นแหละ หัก โอ้ นี่หรอ ยิงเอาก็สองโตโตตาย ไม่ใหญ่อันนี้ ฮะ ใหญ่ดิอันนี้ โอ้ บ่ได้ใหญ่บ่ได้นะ โอ้ เพิ่นก็มาได้ในพาดลุงเพิ่นนี่ โอ้ย ไปลุง ไป ไป ส่งมัน ส่งมัน ส่งมันเด้อ ส่งมันเด้อ มื้อนี้ลุยเดียว จักสิไปปบสร้างอยู่ไสล่ะมื้อนี้ฮะ วิทย์แล้ว วิทย์แล้ว วิทย์แล้วเนาะ วิทย์แล้ว ขึ้นใจ จะเบิ่งอันนี้ แถวอันนี้เขาว่าซ้ำเขาผูกหมูในคอก แถวใด บ่อนเพิ่นปบมันแล้ว โอ้ ก็มันไปนำช้าง มันไปนำช้าง ลุงบ่อยากเว้าจักดีโลด ยังว่า เบิ่งแต่ห้องมื้อหน่อย จนเจ็บ เพิ่นเอาอันนี้ เอาเลย เอาเลย เอา เอาเลย เอาเลยติ มาพี้ มาพี้ โอ้ ค่อยปบ บุญแน่ว่าฮอด เนาะก็ว่านี่ อันนั้น ไปหาถืกหอมบ่อนน้องอะทู่หั่น เออ โตน้องอะทู่ ใส่บ่อนนี้ เอาเลย บ่อนเฮานอนพัก อันนั้นนั่งพักกับพันกุ้งหั่นนี่ เออ ออกไปพุ้นเลยบ่นี้ ใต้ทางแล้วก็ใต้หม้อนี่ก็แล่นตามทาง ทางช้าง โอ้ย ค่อยว่า ได้เหรอ มันมาเกี่ยวมาพี้เนาะ เกี่ยวมาคืนแม่งอันนี้ เออ จนยิงสอง ฮอดเตะคาระยะปืนนะหั่น เฮ็ดจั่งใด๋ ข้อยก็เอิ้นมา เอิ้นมาบ่ได้มา เตะคาทางรถลวง มันแล่นมาหาเฮา มันแห้งแล้ว ข้อยบ่ตายแล้วบัดนี้ เออ เออ ทางอยู่น้องอะทู่ จนหม้อนี่ว่าชีวิตมาเฮานี่แม่นบ่รอดใน โอ้ย มันห้อง อันนี้ห้อง ใส่ใจมันเนี่ย มันไล่มาทีนี้ดิ เออ ข้องมันลัด มันค่อยแล่นมาจังซี่ แล่นมาจังซี่ มันลัด มันค่อย มันมาลัดใส่กันโลด ระดับสามโตเนาะ สามโตมันออก จะมาเบิ่งแล้วนั่นน่ะ ด้านชาติหั่น เออ เจ้าก็ไปนั่นอยู่ บ่อน เห็นอยู่ ทางเฮา เออ ออกมาแต่ที่ชิโยก นอนหั่น เออ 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 ไอ้ตัวไปเบิ่งรถนะหั่น ไปเบิ่งรถ โอ้ย มันสิข้ามด้านยนต์หั่นแหละ ค่อยมาแต่ด้านบกอันนี้ บ่ บ่หลบ บ่หลบ บ่หลบเลย ใต้ทาง หมอเฮียง เบิ่งคือห้อยก็เคี้ยว หมอเฮียงหั่น มันบ่ตีนใหญ่ ถึงเมียตัว แม่น เออ หมอเฮียงถึงเมีย บอกมันรถจะพามันไปแล้ว วานนี้เขาไปก็จนมืดจนเยื้องทางมา เออ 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 เช้าบอกน้องนุ่งรถ ค่อย เดี๋ยวสิไป เลาะทางรถด้านซ้ายเขาเบิ่งห้อยคือก็เคี้ยว บ่ตีนใหญ่ ไปเบิ่ง เฮ้ย มันเอาอยู่ไปแล้ว โอ้ย บัดนี้ มันก็ป้อมตาย พวกก็ป้อมตาย โอ้ อันตรายเลย อันตรายเลย โพด โพด เออ โพดหยังวะ มันโหด เพิ่นว่าไปนะ โหด เขาดงใหญ่ ไล่โลดแม่งอันนี้ มันไล่เจ้าโลด คันมานี่ เออ เจ้าบ่รอดโลด โอ้ คันว่า คันมา ช้าแน่หั่น โอ้ย ชาวโลด โอ้ มันเฮาตะเวทก็ว่ากว้างแล้วหนู เอาโด แล่นเข้าไปจนจะคุ้งปานนี้โลดนะ เออ ไป มากับงอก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 บัดนี้ก็พังตึก ถอยคืนมานี่ว่ะ แม่งอันนั้น ว่ากลับคืน มันต่างแน่เนาะ ทางโลดนะ มันสะเทือนในใจเฮาโลด เออ จะว่ามันฮ้องใส่เกะกะเกะกะหั่นเขาว่า โอ้ย เอาส่งมันเด้อ ไป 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 เฮ้ย ทุกคนเอ้ย มาแล้วเด้อ บาดนี้เจ้าถิ่นบาดนี้ นายพรานลุงเจอดีแล้ว เกือบเอาชีวิตบ่รอดได้ สองคนหมู่เพิ่น สร้างป่าไล่ ปู้ หยังวะ รอดตายเราก็ได้ เป็นตาอีโตนเรา ตาตีตาล้าน ฮู้ สร้างทั้งสามโตได้ทุกคนเอ้ย อ่ะ บาดนี้เส้นทางนายพรานไปนี่ก็เป็นเส้นทางที่มันผ่านได้ โอ้ จักสิเฮ็ดจะใดแหละทุกคนเอ้ย ระวังโตหั่นแหละเนาะ สร้างทั้งสามโตพู้น เพราะว่ามันไล่นายพรานลุงออกมาทางนายพรานสิไปนี่แหละเนาะ เพิ่นว่ามันไกลแล้วด่านนั้น แต่ว่าก็บ่แน่เด้ บางทีมันก็อาจสิดักอยู่ดงก็เป็นได้นะ เพราะว่าตอนนี้มันก็เริ่มค่ำแล้ว อ่ะ ตะเว็นนี่ก็มออยากหลับไปไหมแล้วแหละตอนนี้ โอ้ พวกบ่าวเฮียงอยู่จั่งใดเด้บาดนี่ สร้างป่ามาหลายได้ทุกคนเอ้ย เพราะว่าช่วงนี้มันเป็นฤดูฝนนะ มันสิหากินไกลเนาะ ประเภทแมงสองหางนี่ โอ้ กือบเอาชีวิตบ่รอด ลาวก็ได้ เป็นตาอีโตนได้ ตาตีตาล้าน บ่ตีแหละ คนมันปบตายทุกคนเอ้ย ลาวก็หมานอยู่ทุกคน แมงหางบักก็คือสามสี่แต้มพู้นแหละ เฉพาะตัวเป็นได้ ตัวตายบ่นับเนาะ เป็น 10 ปลายพู้นแหละ ลาวหมาน ไป บัดนี้เฮาก็ไปอย่างมีสติหั่นแหละเนาะ เฮาก็ค่อยไปแหละ พังรหัสไปนำ น้องหมาเฮาก็บ่มีเด้ เฮาไปโตเปล่า ค่อยไปแหละทุกคน อ่ะ ตอนนี้ก็ค่ำมืดแล้ว ไป เอ้า อยากบ่อยากก็ลุยแหละทุกคนเอ้ย ได้มุ่งหน้ามาแล้ว เฮ็ดจะได้ เสี่ยงก็เป็นเสี่ยงละ โอ้ พรานเฮี้ยงก็จังไดเด้เนาะ พาลูกพาเมียไปนี่ จังว่าพากันขั่วแล้วก็ ไปถืกบ่อนสองหางอยู่นี่ก็ โอ้ อันตรายเด้ เพราะว่าระยะนี้มันก็ฮ้ายนะ ว่าแล้ว ช้างป่านี่บ่ว่ายามใดแหละ มันก็ฮ้ายอยู่แล้ว บ่ว่าสิเป็นตกมันหรือบ่ตกมัน มันก็ฮ้ายอยู่แล้ว ช้างป่านี่ ถ้าว่ามีน้องหมาเฮาไปนำนี่ ยิ่งฮ้ายคัก เพราะว่ามันสิฮ้ายหมาเด้ หมาไปเห่ามันแหละ มันสิแล่นไล่หมา หมานี่ก็บ่มีทางไปเด้ทุกคน น้องหมาเฮานี่ก็ต้องปบมาเพิ่งคน ฉะนั้นช้างมันก็มุ่งหน้ามาหาคนอยู่แล้วเนาะ เพราะว่ามันไล่หมาเด้ การขั่วหมาหาแล่นนี่ก็อันตราย อันตรายสุดๆนะ ช่วงยามฝนนี่ เพราะว่ามันมีช้างป่าเด้ อ้าย สิค่ำแล้วบัดนี้ เจ้า ทุกคนเจ้า เจ้าเต็มที่นะ เพราะว่าอันเส้นทางที่แมงสองหางไปนั่น มันก็ถืกดงที่ว่าดงเถียงเฮาหั่นแหละเนาะทุกคน มันเข้าดงอะเหล่าทุกคน มันปบจากดงบักอื้อ แล้วก็มาเข้าดงอะเหล่า ดงอะเหล่านี่มันเป็นดงของเถียงเฮาเนาะ เถียงเฮาที่ว่าพรานเฮี้ยงเพิ่นพักหั่นแหละ ย่านว่าอันพรานเฮี้ยงเอาทีมงานไปย้ายไว้แถวอันดงอะเหล่านี่ก็อันตรายเด้ทุกคน ฉะนั้นนายพรานนี่ก็สิเจ้าไป เพื่อว่าไปเตือนทีมงานเฮานะ เพราะว่าช้างป่านี่มันหลายโต ปู้ นายพรานลุงนี่ก็สามเทื่อมันทันเราเนาะ มันไล่น้องหมา ไล่โค้งไปงูมา หมาก็เกี่ยวมาหาเจ้าของ ช้างนี่มันก็มาทันเจ้าของ ฮ้องใส่ผู้ที่สามเทื่อแล้ววะ โอ้ คันแม่นนายพรานนี่ ขี้พ่อยังเหี่ยใส่ส่งพู้นแหละทุกคนเอ้ย อ้าว เป็นตาอีโตนเรา ล้มอีหลากตากหงายปบช้าง พรานเฮี้ยงแล้วจักสิจังใดทีมงานเฮา เพราะว่าอันมันเข้าดงใหญ่นี่กะ ดงตรงตีนเถียงเฮาแหละเนาะ ออกจากดงนั้นไปกะแม่นเถียงเฮาโลดเนาะ ตีนเถียงเฮาโลด หั้นก็ยังไกลอยู่ แต่นายพรานไปนี่ก็ได้ ย่านไปบ่ทันเลยแหละ บางทีก็สิทันจำนวนหนึ่ง แต่บางทีก็ถ้าว่าไผออกไปแต่หัวแลงนี่อาจสิบ่ทันได้ จังว่านายพรานเจ้านี่ เจ้าสุดๆเลย เทื่อว่าทันพอได้เตือนกันทุกคน หมูป่าดูโตกลางทางเอาทุกคนเลย โอ้ เส้นทางหลักเลย นี่มันดูดอยู่นี่ โอ้ แตกถีบไปเลย โอ้ แตกถีบเลย เจ้าเต็มที่ทุกคน กำลังฮอดห้วยละหางเนาะ ห้วยละหางนี่กะว่าฝนตกแฮงอยู่ แต่ว่า น้ำนี่ก็ยังขาดวังอยู่เด้ทุกคน เจ้าเป็นเจ้ามื้อนี้ ตอนนี้ก็กำลังฮอดเคิ่งทางเด้ บ่ทันทีมงานเฮาดอกเนาะ ย่านทีมงานเฮาออกลัดเลย มันค่ำ เฮามาค่ำเนี่ยนะ ค่ำแล้ว ค่ำแล้ว ริ้วเต็มที่เลย อากาศมันร้อนเอา ทีมงานเฮานี่ คันว่าไปบ่ทันนี่ก็สงสัยออกลัดแหละเนาะ ถ้าว่า อันไปลัดทางดงอะเหล่านี่ เสี่ยงเด้ทุกคนเด้ เพราะว่าช้างป่ามันเข้าดงตัวนั้นเนาะ ดงข้างๆ เถียงเฮาแหละ ดงนั้นก็ใหญ่พอสมควร เฉพาะเฮาย่างเท้านี่ ย่างเท้าเปล่านี่ก็ประมาณครึ่งชั่วโมงเนาะ วิดดงตัวน่ะ ก็กว้างพอสมควรอยู่ ฉะนั้นช้างป่ามันก็มักอยู่ในหั้นนะ เพราะว่ามันเป็นดงเลิก ย่านแต่ทีมงานเฮาแหละเข้าไปในหั้นเนาะ ไปตามกันเนี่ย โอ้ อันตรายแท้ๆ ค่ำแล้วทุกคนเอ้ย ตอนนี้เฮาก็มาฮอดใกล้บ่อนช้างมันข้ามแล้ว นายพรานก็สิเอาหัวไฟออกนะ เพราะว่าค่ำแล้ว มันอันตราย เฮาแนมบ่เห็นนะ โอ้ เมื่อยเด้ เจ้าเป็นเจ้าเลยมื้อนี้ ใส่ดี หัวไฟก็ได้ อยู่เด็ก ไป มานี่ ค่ำแล้ว ระแวงหน้าระแวงหลังแล้ว บัดนี้ค่ำแล้วทุกคนเอ้ย เริ่มสิแนมบ่เห็นแล้วเด้ เอามาฮอดหม่องบ่อนช้างมันข้ามแล้ว นี่ข้ามไปด้านเดียวนี่ก็แม่นนะ นายพรานอุ้งเพิ่นเว้านะ นี่ทุกคน ฮอยตีนช้างนี่ โอ้ ขวมไปนี่อีหลี นี่ มันเป็นดินแห้งเด้ เฮาสิสังเกตบ่ค่อยถนัดปานใดเนาะ นี่ ความใหญ่ของมัน พี่ ตัวนี้น่าสิเป็นลูกมันทุกคน มันข้ามนี่อีหลีทุกคน นี่ ข้ามไปนี่อีหลีทุกคนเอ้ย แม่นความนายพรานลุงเพิ่นเว้าได้ เขาดอนนี่เนาะ เขาดงนี่ ดงตัวนี้ก็เป็นดงที่เถียงเฮาอยู่หั้นแหละ เพราะว่าเถียงเฮาอยู่ตีนดงเบื้องหั้นเนาะ นี่ นี่ ไปนี่เลย นี่ ฮะ โอ้ นี่ นี่ก็แม่นนี่ นี่ มันน่ะเป็นดินแห้งนี่ เฮาบ่ค่อยสังเกตเห็น นี่ ย่างไปตามทางเลยนี่ นี่ นี่ พื้นตีนมันสิเป็นย่นๆ ได้ทุกคน นี่ นี่ เห็นแต่ฮอยพื้นตีนย่นๆ ตัวนี้ อาจสิบ่ใหญ่ปานใด เป็นประเภทกลาง ส่วนว่านายพรานเห็นแต่ละเทื่อนี่ ช่วงน่ะเห็นกับพรานกุ้งนี่ ใหญ่เด้ทุกคน ฮอยใหญ่ แต่นี่น่าสิเป็นซางกลางนะ แต่ว่าตัวใหญ่มันก็สิมีอยู่แล้ว เพราะว่านายพรานลุงเพิ่นว่ามีสามโตเนาะ มันอาจสิออกมาให้เฮาเห็นแค่ฮอยนี่เนาะ เพราะว่าพื้นที่เฮามันก็แห้งแน่ มันก็เป็นดานหินแน่นะ บาดนี้ มันเข้าดงตัวนี้ทุกคนเด้ เฮ็ดจั่งใดบาดนี้ ตัดสินใจไปแหละทุกคนเด้ เข้าก็เข้า เฮาบ่ย้านดอก เพราะว่าเฮาถือกะบังแน่ เฮาไปอย่างมีสติหั่นแหละ ไป ลุยทุกคน โต เฮ้ย ฮอยอีแม่มันทุกคนเด้ เฮ้ย ความใหญ่ พี่ อยู่พี่แม่มัน พี่ พี่ นี่ ย่นๆ นี่ ย่นๆ นี่ก็คือพื้นเท้ามันได้นี่ ตีความใหญ่ นี่ ไปพี่เลย เข้าดง โอ้ เข้าบ่อนหนทางสิไปอีกเนาะ บ่อนอื่นมีบ่เข้า ฮะ จั่งใดก็จั่งใดแหละมื้อนี้ พี่ พี่ ไปตามทางเลย พี่ ฮะ กูก็สินำหลังมึงไปนี่แหละ ฮอยเข้าดงลิบๆ เลยทุกคน เข้าไปดงลิบๆ เลย บ่ได้การแล้วทุกคนเอ้ย หม่องหนึ่งนี่ นายพรานได้ยินเสียงฮ้องมัน เสียงฮ้องบักสองหางทุกคน มันยังหนีบ่ทันได้วิดดงตัวนี้ทุกคนเอ้ย มันยังอักอยู่ดงตัวนี้ ได้ ถอดเกิบ เกียมพร้อมทุกคนเด้ เฮาต้องถอดเกิบไว้เด้ บ่งั้นเฮาสิปบนำบ่ทัน เฮาสิไปแล้วกะไปพังไปพังนะ เฮาได้มากลางดงเลย ถอยก็บ่เป็น ตอนนี้นายพรานอยู่จุดใจกลางของดงนะ แต่ว่าได้ยินเสียงฮ้องบาดหนึ่งหนึ่งนี่ บ่ฮู้ว่าสิอยู่ส่วนใดของดอนนะ ได้ยินข่าวๆ ทางนี้เลย อ้ากโลด บ่ทันได้วิดดอนนี่ทุกคน ไป ย่างต่อ นายพรานกะสิถ่ายให้ทุกคนเบิ่งเป็นระยะระยะ บ่กล้าสิถ่ายหลาย เฮาสิค่อยไปนี่แหละ เพราะว่าเฮาส่วนใหญ่เฮาก็สิระวังตัวเฮาเนาะ บ่กล้าสิถ่ายหลาย เฮาระมัดระวังหลายกว่า นี่ ได้ยินเสียงฮ้องชื่อทางหน้านี่แหละ แต่ว่าบ่ฮู้ว่ามันสิอยู่กลางทางหรือบ่ได้ บางทีอาจสิอยู่กลางทางที่ว่านายพรานสิเดินหน้าไปนี่ก็เป็นได้ ไป เฮาไปเบิ่งกันบัดนี้ ว่ามันสิอยู่กลางทางบ่หรือจั่งใด ค่อยไปนะ บ่งั้นมันก็อยู่ในดงเนาะ โล่งใจเด้ทุกคนเด้ วิดแล้ว สงสัยมันสิอยู่ในดอนพู้นแหละ มันฮ้องในดอนนะ ตอนนี้เฮาก็มาสิฮอดเถียงแล้ว เอ้า ไปถามเบิ่งทีมงานเฮา ผู้ใดแน่ได้ยินเสียงมันฮ้องนี่ มาแล้วบ่ มาพอดี โอ้ เบอร์สองโตพรานใหญ่มา มา โอ้ย จะมาโชคดีแท้บาดนี่ โอ้ มาผู้เดียวบ่ ผู้เดียวนี่แล้ว โอ้ ผู้เดียวก็มา โอ้ย โอ้ อิหยังล่ะ โอ้ย ปัดบ่จื่อกันบาดนี่ ใช่ล่ะ บักกานอีหุ้ยมักหลาย เฮ้ย ทองเหลืองเด้ โอ้ พอมาฮอดกับทีมงานเฮาก็มานต้อนรับเลย บักเวอร์ มานถึงบักเมสซี่ อ้อ เมสซี่ก็ได้มา คัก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  อันนี้บักเมสซี่ก็ดี ได้นำเขาอยู่อโซนพุ้น อ้อ เมสซี่ คักเลย สองบ่นี่ สอง โธ่ สาม สามเขาเอาตัวหนึ่ง เขาลักเอาตัวหนึ่ง โอ้ ใส่ โอ้ พี่ ได้อยู่ประมาณ 3 โลเนาะ เออ สองโต ลาบเลือดเด้อนายพราน ลาบเลือด โอ้ มันพอสมควรนะเนาะ หมู่เจ้านี่ก็ได้ โอ้ย เฮ้ยเอ้ย สิเว้าอีหยัง กูปบช้าง มื้อหนึ่งนี่ได้ยินบ่เสียงช้างมื้อหนึ่งนี่ มันฮ้องกากๆอยู่ แน่ มันไล่เหยียบพ่อแพทันสามเทื่อ ผู้ดีขี้แตกขี้แตนพ่อแพฮะ นี่ นี่ยังอยู่นี่ นี่ฮ้องกากๆอยู่ยังนี่ แต่ว่าเฮาพาเอาลิงมา ย่านหมู่โตเขาไปลัดก่อนนะ ต้องตะเปกนี่ได้ มันมาแต่ดงบังอื้อพุ้น มันปบพ่อแพยิงปราบมัน มันเข้าดงกับเราหรือบ่ นี่มันอยู่นี่ นี่ฮ้องอากๆนี่ ในบุ้งสมิกนี่ ไป โอ้ โอ้ กำลังกายมา ทางหมู่เจ้าคิดว่า พากันเฮ็ดหยังล่ะนี่ บ่ หรือว่ากินข้าว ดินทรายเด้ หม่องข้อยบ่ได้ไต่ไผ่ หม่องที่ว่าไต่ไผ่นะเฮ้ย พากันไปทั่วทีปทั่วแดนเด้อหมู่เจ้าเด้อ ระวังแหน่เด้อ เห็นแต่ขี้มันเท่านั้น โอ้ เพิ่นบ่นอนไข้สามมื้อบ่พ่อแพ โอ้โห อย่ารับบ่คืน เมื่อนี้ซักส่งเองเนี่ย ขี้เหี่ยสิส่ง อู้ แต่เฮาก็ยังเกือบขี้เหี่ยนี่มื้อหนึ่งนี่ มาเพิ่นที่หั่นเนาะ ปอโธ่ พี่ ผลงานทีมงานเฮา เฮ้ย บักจัมโบ้ ปอโธ่ อันนี้มันสิเป็นจักโลอันนี้ 3 โลเอ็ด 3 โล 1 ขีด ติดแล้วบ่ บ่แล้ว มา จับไก่ มันกลัวอันนี้หั่น ซ่าจับไก่เบิ่ง แม่นบ่ โอ้ เอาไก่ไป สักหลูสลายอยู่ จักโตเอ้ย รวมเบิดเฮ้ย 19 19 แหม หมูสอง 19 โต สมควรเนาะเฮ้ย แต่มื้อนี้พรานมองเฮ็ดเหี่ยตัวหนึ่งเด้มื้อนี้ โย พรานมองอะไรหมูเฮ็ดอันนั้นเหี่ย ของเฮาก็เหี่ย เฮาเห็นเลยว่ามันออก ฮะ เมื่อยเว้ย ปบช้างนี่เมื่อย โอ้ย นั่งถ่ากินน้ำหมู่ดอกเฮา ายพรานเฮากะกำลังคั่วบักเวอน้อย สองโตเพิ่นเฮ็ด บ่ถึงมือนายพรานดอก เพราะว่ามันโตน้อย เพิ่นสิเฮ็ดลาบน้ำตกเพิ่นว่า โอ้ มื้อนี้ถือว่าทีมงานใหญ่เฮานี่ก็หมานพอสมควรนะ ก็สิหมานนี่ น้องไผ่เฮาไปนำ บ่แม่นหยัง เออ โอ้ เพิ่นก็ลุยเต็มที่เด้ ใช่แหละ โอ้ อยู่ข้างล่างก็มีสองตัวนะ เฉพาะดอกหมานเนาะ แม่น เจ้าไปนำนี่ โอ้ เป็นจั่งใด๋เดี๋ยวนี้ ม่วนเมื่อย ไปจนหากลมออก แนวนี้แหละเป็นเมียนายพราน ต้องลุย ๆ ตอนแรกมื้อนี้หั้นว่าสิบ่ไป เมื่อยเจ็บขา อีพ่อว่าบ่พาปีนภูดอก แล้วว่าสิพาไปย่างอันแถวจ่ายมัน ที่ใดได้ ขึ้นจนฮอดยอดมัน โอ้ สั่งให้เด้อ พ่อปู่นี่มาตั๋วลูกไผ่ แม่น พ่อตั๋ว กะหมานจบเจือ แม่น ใครแต่ว่าหมาน เออ เอาลุยๆ เฮ็ดจั่งใด๋เป็นเมียนายพรานก็ลำบากแน่หั่นแหละ คันบ่ตั๋วก็บ่ได้นาง คันบ่พรางก็บ่ได้ท้าว ห่าน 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 ลาวอะ มีตั๋วแน่ แม่นความลาว เร่งๆ ด่วน ๆ เนี่ย เอ้ย ยำ ตก โอ้ มันจะหมากอีหยัง ต้มเบิดโตคัก ใส่เว้ย ซี้นอันนั้นมัน ซี้นสะโพกมันเว้ย ตัวแลมาสิซอย เอา นี่ นั่นแหละ แลมา แลมา ตัวมัน หนังมัน ตัวมันบ่ละเอียด เฮาเอาออก ซอยลงนี้เนาะ โอ้ ฮ้อน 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 ลาบบักเวอนุ่มๆ สีมือพรานเฮียงคือเก่า รอบนี้ ฮะ มอบหน้าที่ให้เพิ่นแหละ มีแต่ถ้ากินบาดนี้ มื้อนี้ก็มีหลายเมนู นี่ก็ต้มเครื่องในมัน นี่ เทลงไป กระหมูมัน ตัวนี้แฮงหมูคักนี่ นี่ พิเศษบ่นี่ มาพี่ พิเศษ พิเศษของพิเศษ อ้าว โต นี่ สิได้เฮาบ่มีถ้วยย่อต้มเนาะ โอ้ย มีบ่ เอาผักออกหั่น ผู้ใดถ้วยเล็กไอ้แหละ ผักน่ะแม่นหมู่ปรุงน้ำต้มสดนะ ผักก็ได้ เอา ปานนั้นขาดบ่ได้ โอ้ย ลองเบิ่ง สดน้ำต้มหมูบ่ได้เอาบ่เฮ้ย มา มา บาดนี้ทุกคน ใช่ กินข้าวสามัคคี พาข้าวใหญ่ พาข้าวงามมื้อนี้ ฮะ อาหารเฮานี่ก็สมบูรณ์แบบได้มื้อนี้ ลาบบักเวอ นี่แหละ มันเอาออกเลยแต่ว่า เอา กิน กิน นายพรานกิน ใส่แล่นอีหยัง ตับหมู หมู ตับแล่นว่าแต่ใส่อีกเลย นี่นั่นบ่ ถือตัวบ่ได้พักคำนี้เลย ใส่แล้วน้องไผ่ มาเด้อ มาเด้อ อยู่บ้านเฮาบ่ได้กินได้แนวนี้ได้ เมียข้อย ลงมือเลยได้ทางนี้ บ่เห็นนะ เขาเฮ็ดนั่นเด้ พวกงาน รูห้วย ย่ำห้วยนะ มันลงน้ำ อันนั้นแหละ อย่างมันเป็นคือปลาห้วยหั่นแหละ ตัวนั้นปลาน้ำหมอ งามแหละ อาหารมันลง หรือว่าปลากระทิง โอ้ย ไปใส่แล้วพ่อ เนี่ย คือกัวก่อนนะ แล้ว แล้ว แน่ โอ้ คนเฒ่ากินข้าวบ่หลาย เบิดหลายคำแล้ว แต่มา สดมา ตอนไหนหมูสองโตเนาะ บ่อยากกินจัดๆ จัดๆ ว่ามันเรียวเศร้าเบิด ข้อยก็กินวันหลายเติบเลย เจ้าและแฮงบ่เป็นตาอยู่ตากินอยู่ผู้เดียว อันนี้แหละ เบิ่ง บ่เป็นแหล่เป็นง่ายอยู่แล้ว บ่แล้ว เฮ้ย ข้อย อันนั้นก้อยน้ำปลาแดงเด้ เจียว แล้วไปผัว ก็หักขานกเด้มากินแล้วก็แล้ว อ่ะ บัดนี้กินข้าวกินน้ำแล้วแหละ นายพรานเองก็สิปิดคลิปไว้เพียงเท่านี้แหละเนาะ เพราะว่ามามื้อนี้ก็ โอ้ย ยังว่าลำบากหลาย ลำบากนำหนที่หนทางนั่นแหละ ปบช้าง ยังว่า จนตับบ่มีวีเด้ มามื้อหนึ่งนี่ก็มันฮ้องใส่นะ มีแต่ว่านายพรานก็สิขอตัวพักผ่อนเนาะ พักผ่อนเอาแฮงมื้อหน้านะ บางทีก็สิพาน้องหมาออกล่ามื้ออื่นเนาะ เอ้า ไว้พ้อกันคลิปหน้าทุกคน